ఫ్రెండ్స్, వెల్కమ్ టు శ్రీమతి క్రియేషన్స్. అందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. ఈరోజు వెరైటీగా టేస్టీగా క్రంచీగా వెజ్ ఫ్రాంకీస్ చేస్తున్నాను. ఇవి చాలా టేస్టీగా ఉంటాయి. ఇవి స్నాక్స్ ఐటము, బాగుంటుంది. అన్ని వెజిటబుల్స్ వేస్తాం కాబట్టి హెల్త్కి కూడా మంచిదే. ఓకే, చలో ఎలా చేయాలో చూపిస్తాను. దీనికి ముందుగా స్టవ్ ఆన్ చేసి పాన్ పెట్టి 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ వేసిన తర్వాత 1/2 కప్పు ఆనియన్స్ వేసుకొని వేయించుకోవాలి. ఒక ఆనియన్ తీసుకున్నాను నేను. ఓకే, ఇది కొంచెం వేయించాలి. ఇది వేగిన తర్వాత ఒక పొటాటో పీసెస్గా కట్ చేసుకొని చిన్న ముక్కలుగా చేసుకొని వేసుకోవాలి. అలాగే ఒక క్యారెట్ కూడా వేసుకోవాలి. అలాగే ఒక క్యాప్సికమ్ చిన్నది, పెద్దదైతే ఆఫ్ వేసుకోండి. అలాగే ఒక టమాటో వేసుకొని ఇవన్నీ కొంచెంసేపు మగ్గించుకోవాలి. మూత పెట్టుకుంటే మగ్గుతాయి. కాసేపు మగ్గిన తర్వాత కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. ఇందులో కొద్దిగా సరిపోతుంది. ఓకే, ఇది కొంచెం పచ్చివాసన పోయేంత వరకు వేయించి ఇందులో ఉడికించిన బఠానీ వేసుకోవాలి. ఆల్రెడీ ఉడికించేసాను నేను ఇవి. ఓకే, అవి కొంచెం మగ్గిన తర్వాత వెజ్జెస్ అన్నీ కొంచెం మగ్గిన తర్వాత బఠానీ వేసుకుంటే బాగుంటుంది, ఉడికించేసాం కాబట్టి. ఓకే, ఇదంతా ఒకసారి వేయించుకొని ఇందులో కారం వేసుకోవాలి. ఎవరి కారం తగ్గట్టు వాళ్ళు వేసుకోండి. నేను ఒకతే 1 స్పూన్ వేసాను. ఓకే, కారం వేసుకోండి. కారం వేసుకొని చాట్ మసాలా ఉంటే వేసుకోండి, లేదంటే గరం మసాలా అయినా వేసుకోవచ్చు. ఓకే, కొద్దిగా చాట్ మసాలా వేసాను. అదే ప్లేస్లో గరం మసాలా కూడా వేసుకోవచ్చు, టేస్ట్ బాగుంటుంది. చాట్ మసాలా అయితే కొంచెం వెరైటీగా ఉంటుంది. ఓకే, ఇదంతా బాగా కలిపేసుకుని కాసేపు వేయించుకోవాలి. మరి బాగా మనకి మెత్తగా ఉడికిపోక్కర్లేదు, ఎందుకంటే మళ్ళీ మనం ఆయిల్లో ఫ్రై చేస్తాం కాబట్టి కొంచెం క్రంచీగా ఉన్నా పర్వాలేదు. ఓకే, ఇప్పుడు కొంచెం సరిపడా సాల్ట్ వేసేసుకొని ఒక 5 నిమిషాలు మగ్గించుకుంటే సరిపోతుంది. ముక్క గట్టిగా ఉన్నా పర్వాలేదు, మనం ఆయిల్లో మళ్ళీ డీప్ ఫ్రై చేస్తాం కాబట్టి ఉడికిపోతుంది. ఓకే, ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకోండి. ఇది ఒక పక్కన పెట్టుకొని మనం ఇప్పుడు ఫ్రాంకీస్కి పిండి కలుపుకుందాం. 1/2 కప్పు కార్న్ఫ్లోర్ తీసుకున్నాను. అలాగే 1/2 కప్పు గోధుమ పిండి. మైదా వేసుకుంటారు, నేను మైదా వాడాను కాబట్టి గోధుమ పిండి వేసాను, అది కూడా బాగుంటుంది. కొంచెం సాల్ట్ వేసుకొని వాటర్ వేసుకోవాలి. ఇది లిక్విడ్లా కలుపుకోవాలి. మనం దోసల పిండి కంటే కొంచెం పలచగా చేసుకోవాలి. ఓకే, మనం చూసుకొని పిండి ఎలా ఉందో చూసుకొని మళ్ళీ వాటర్ సరిపోకపోతే కొంచెం వాటర్ వేసుకోవచ్చు. పిండి చిక్కగా ఉంది, అంత చిక్కగా ఉండకూడదు, నేను ఇంకొంచెం వాటర్ వేసాను. ఓకే, ఇలా కలుపుకోవాలి. పిండి అలా ఉండాలి, కొంచెం పలచగా. ఓకే, ఇప్పుడు ఇందులో మనం కొంచెం పిండి తీసుకొని పక్కన పెట్టుకోవాలి. చూసుకోండి, లిక్విడ్లా ఉండాలి, మరి చిక్కగా ఉండకూడదు, కొంచెం లిక్విడ్లానే ఉండాలి. కొంచెం పిండి తీసుకొని మనం పక్కన ఉంచుకోవాలి. ఓకే, ఇప్పుడు ఫ్రాంకీస్కి మనం స్టవ్ ఆన్ చేసి పాన్ పెట్టి ఆయిల్ అవసరం లేదు, ఇలా బ్రష్ సాయంతో ఇలా వేసుకోవాలి. అంటే మనం దోశలా వేస్తే దలసర అయిపోతుంది కాబట్టి ఇలా పలచగా వేసుకోవాలన్నమాట, పొరలా వేసుకోవాలి. మైదా అయితే ఇంకా పలచగా వస్తాయి, మైదా హెల్త్కి మంచిది కాదు కదా, అందుకని నేను గోధుమ పిండితో చేస్తాను, సేమ్ టేస్ట్ ఉంటుంది. ఓకే, ఇది ఇలా తీసేస్తే వచ్చేస్తుంది. ఓకే, ఇది ఇలా అంటే వచ్చేస్తుంది. ఇప్పుడు ఇది తీసుకొని పక్కన పెట్టుకొని ఇంకోటి చేసుకుందాం. ఊరికే బ్రష్తో ఇలా అంటే సరిపోతుంది, ఆయిల్ అది ఏమీ అవసరం లేదు. ఓకే,
ఇలా అనుకొని ఆ పిండి అంతా మనం ఇలా రెడీ చేసుకోవడమే. ఎక్కడైనా హోల్స్ ఉంటే కవర్ చేసేసుకొని మనం ఇది కంప్లీట్ అయ్యేసరికి అది ఒక పక్క నుంచి అట్లా లేస్తూ ఉంటుంది పల్చగానే. ఇది తీసేసుకోవడమే మనం కొంచెం వేగిన తర్వాత. సరే అలా వదిలేసి వచ్చేస్తుంది అనమాట. ఓకే, నేను అన్నీ రెడీ చేసి పెట్టుకున్నాను. ఆ పిండి అంతా రెడీ చేసి పెట్టుకున్నాను. ఇప్పుడు ఫ్రాంకీస్ రెడీ చేసుకుందాం. ఓకే, ఇప్పుడు అలా వేసుకోవాలి. ఒకటి వేసుకొని అలా వేసుకొని పిండి మనం ఇందాక గిన్నెతో తీసి పెట్టుకున్నాం కదా, మనం స్టఫింగ్ అది వేసి కూర వేసిన తర్వాత ఈ పిండిని ఇలాగ తడుపుకోవాలన్నమాట. ఎందుకంటే అంటుకోవడం కోసం, విడిపోకుండా ఉంటాయి ఫ్రాంకీస్. మళ్ళీ చేస్తున్నాను. ఇలా చేసుకుని ఇలా చేసుకోవాలి. ఓకే, ఇలా రౌండ్ చుట్టేసుకోండి నెమ్మదిగా. ఆ పిండి వేయడం వల్ల విడిపోకుండా ఉంటాయి అన్నమాట. ఓకే, ఇలా అన్నీ రెడీ చేసుకోవాలి మనం. అంత ఎక్కువ ఇంకొకటి చూపిస్తున్నాను. ఇలా మొత్తం రెడీ చేసుకొని పెట్టుకోవాలి. ఈ లోపల మనం పక్కన ఆయిల్ హీట్ పెట్టుకోవాలి. స్టవ్ మీద పెట్టుకుంటే అది హీట్ ఎక్కుతూ ఉంటుంది. ఇవి రెడీ చేసుకునే లోపల ఓకే, ఇవి ఒక్కొక్కటిగా మనం అందులో వేసుకోవడమే. ఓకే, ఇవి చాలా వెరైటీగా ఉంటాయి, టేస్టీగా ఉంటాయి. ట్రై చేయండి. ట్రై చేసి కమెంట్లో చెప్పండి. ఓకే, నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. నా వీడియో ఫస్ట్ టైం చూస్తున్న వాళ్ళైతే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే నా వీడియో నోటిఫికేషన్స్ ముందుగా మీకు చేరుతాయి. మరిన్ని వీడియోస్ మీరు చూడొచ్చు. ఓకే, ఇవి రెండు పక్కలా తిరిగేసుకొని ఎర్రగా వేయించుకోవాలి. చూసారా కలర్ ఎంత బాగా వచ్చిందో. ఇప్పుడు టిష్యూ పేపర్లో వేసేసుకోవాలి. ఎక్సెస్ ఆయిల్ ఉంటే అబ్జర్వ్ చేసేసుకుంటుంది. ఓకే, ఓకే, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ ఫ్రెండ్స్.